라임 프렌즈 미운 아기 오리. 평화로운 어느 오리 마을 연못가에서 엄마 오리가 알을 품고 있었어요. 우리 아가들 어서 어서 알을 깨고 나오렴. 귀여운 내 아기들. 그래 그래, 내가 너희의 엄마란다. 엄마, 엄마. 아기 오리들이 깨어나왔다는 소식에 이웃들이 축하해주러 왔어요. 어머나, 정말 예쁜 아기들이네요. 엄마 아빠를 닮아 아주 잘생겼네요. 가만. 그런데 이 아기는 누굴 닮았나? 이웃들은 막내 오리를 보고 고개를 갸우뚱했어요. 막내 오리는 덩치도 크고 털 색깔도 달랐거든요. 아, 쟤는 누굴 닮은 걸까요? 그러게요. 엄마도 안 닮고 아빠도 안 닮았어요. 우리 오리 마을에 저렇게 생긴 아이는 없는데. 혹시 시근시근시근시근시근시근시근시근. 막내 오리가 형제 오리들과 함께 연못가로 헤엄치러 나왔어요. 그런데 다른 오리들이 막내 오리를 보고 놀려대며 웃었어요. 쟤는 정말 이상하게 생겼다. 덩치는 또 왜 저렇게 커? 오리 맞아? 그러게, 우리는 이렇게 예쁜 노란 털인데 쟤는 지저분한 회색빛이야. 그 말을 들은 형제 오리들은 갑자기 막내 오리가 창피했어요. 그래서 막내 오리를 연못가에 혼자 남겨두고 집으로 돌아왔어요. 얘들아, 재미있게 놀았니? 그런데 우리 막내가 안 보이네? 엄마, 막내 때문에 창피해서 못 살겠어요. 왜? 무슨 일 있니? 애들이 막 놀려요. 막내는 못생기고 덩치도 너무 크다고요. 형 누나가 돼서 그러면 못 써. 막내를 잘 돌봐줘야지. 하지만 막내는 우리랑 하나도 안 닮았잖아요. 맞아요. 얘들아, 우리의 날개는 날기 위해서만 있는 것이 아니란다. 바로 이렇게 서로를 꼭 껴안아주라고 있는 거야. 따뜻해. 엄마가 안아주니까 너무 좋다. 엄마는 항상 너희를 이렇게 안아줄 거야. 생김새가 조금 달라도 너희는 모두 엄마의 품에서 태어난 소중한 형제니까. 그러니까 너희도 엄마처럼 막내를 안아줄 수 있겠지? 네, 엄마. 저희가 잘못 생각했어요. 이제부터는 저희도 엄마처럼 막내를 아끼고 사랑할게요. 우리는 형제니까요. 그 다음부터 형제 오리들은 막내 오리를 지켜주려고 애썼어요. 하지만 마을 오리들의 놀림은 끊이지 않았죠. 막내 오리는 너무나 슬펐어요. 엄마, 동네 오리들이 자꾸 저를 놀려요. 제가 너무 못생겼대요. 저도 형이나 누나처럼 생겼으면 얼마나 좋을까요? 막내야, 엄마가 우리 막내한테 고백할 게 있는데, 사실 너는 오리가 아니라 백조란다. 네? 백조요? 그래. 하지만 그렇다고 달라지는 건 하나도 없어. 네가 오리이건 백조이건 넌 그냥 엄마의 사랑스러운 아들이니까. 엄마. 세상에서 가장 중요한 건 겉모습이 아니라 마음이란다. 착한 마음을 키워야 누구나 좋은 사랑을 주고받을 수 있는 거야. 엄마는 우리 막내가 마음이 더 아름다운 오리가 되었으면 좋겠어. 네, 엄마. 엄마 말씀대로 따뜻하고 아름다운 마음을 가진 오리가 될게요. 어느덧 시간이 흘러 오리 남매들은 어른이 되었어요. 그리고 연못에선 새로 태어난 아기 오리들이 뒤뚱뒤뚱 헤엄을 치고 있었어요. 그러던 어느 날, 갑자기 비가 세차게 쏟아져서 연못에 홍수가 났어요.
아이고 이를 어째, 저러다 큰일 나겠네. 센 물살을 미처 피하지 못한 아기 오리들이 둥둥 떠내려가고 있어요. 아기 오리들이 위험해! 누가 좀 도와줘요! 하지만 물살이 너무 세서 아무도 선뜻 나서지 못하고 있었어요. 바로 그때였어요. 커다랗고 아름다운 백조 한 마리가 물살에 떠내려가는 아기 오리를 향해 힘차게 날아가는 거예요. 아기 오리들아, 어서 내 등에 올라타! 무서워! 도와주세요! 걱정 마, 내가 구해줄 테니까. 자, 꽉 잡아! 어머나 세상에! 예쁜 백조가 아기 오리들을 구하고 있어! 잠깐만! 쟤 혹시 막내 오리 아니에요? 뭐? 저 멋진 백조가 그 미운 막내 오리라고? 막내가 아기 오리들을 무사히 구해서 돌아오자 마을 오리들이 환호했어요. 막내야, 그동안 미운 오리라고 놀려서 정말 미안하다. 우리는 널 괴롭히기만 했는데 우린 이렇게 도와주다니. 저는 당연히 해야 할 일을 했을 뿐인걸요. 막내는 우리 마을의 자랑이야! 막내 만세! 야! 이제 막내 우리는 엄마 말씀이 무슨 뜻인지 확실히 깨닫게 되었어요. 세상에서 가장 중요한 건 겉모습이 아니라 착한 마음이라는 사실을 말이죠. 백조가 된 막내 오리는 사랑하는 엄마 그리고 형 누나들과 함께 오리 마을에서 오래오래 행복하게 살았답니다.